ตอนนี้กำลังอยู่ในขั้นตอนเฮ็ดน้ำข้าวปุ้นพี่น้องเอ้ยเนาะ ตัดภาพมาตอนเช้าๆ แต่เดิกๆ บ่แม่นเช้าดอกเนาะ เพราะว่าเฮากะเกียมไว้ก็แต่เมื่อคืนนี่ เมื่อคืนนี่ก็พากันเฮ็ดปอกบัวหัวหอม ปอกกระทงกระเทียม ซอยผักซอยหญ้าจนเที่ยงคืนเนาะ นี่ก็ตื่นก็แต่ตี 3 ตี 4 พี่น้องเอ้ย พากันมาเฮ็ดน้ำข้าวปุ้น ไว้เฮ็ดโรงทาน ตอนช่วงเที่ยงหรือว่าช่วงบ่ายเนาะ ตอนนี้ก็พากันมาขั่วปูขั่วปลาอยู่ มันแจ้งแล้วก็เลยมาเปิดภาพเปิดคลิปให้พี่ให้น้องได้เบิ่งได้ชมนำกันเนาะ อยู่ในระหว่างอันขั่วปลาเฮ็ดน้ำข้าวปุ้น เอา กราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ เอา สบายดีตอนเช้าๆ เนาะ มื้อนี้ก็เป็นฮอดมื้อจบมื้องามแล้ว เป็นมื้ออันบุญแล้วพี่น้องเอ้ยเนาะ มื้อวานนี่ก็เป็นมื้อกะเกียม มื้อสีเผิ้งสีเทียนเนาะ บ้านเฮาเอิ้น นี่ก็ได้มาฮอดมื้อฮอดวันเนาะ เฮาก็ได้พากันเกียมเฮ็ดน้ำข้าวปุ้น พากันปอกบัวกระเทียม พากันเฮ็ดกรุกกรุกกัวกกันแต่คืนนี่แหละ แต่ว่าทันได้แล้วเนาะ เฮาเกียมไว้ ยังลูก เฮ็ดน้ำข้าวปุ้นลูกล่ะ โอ้ ทางนั้นก็ยังปอกเติมอีก เพราะว่ามันบ่พอเนาะ บัดนี้ก็เฮามันฮ้อนมันอ้าวแฮงหั้นนะพี่น้องเอ้ย ก็เลยมาเฮ็ดช่วงเช้าเอาเนาะ ตะกี้ว่าสิเฮ็ดแต่มื้อคืนกลางคืนเอา แล้วก็มื้อเช้ามันจั่งตากโลดว่า แต่ว่ามันฮ้อนแล้วย่านมันบูดเนาะ เพราะว่าน้ำข้าวปุ้นนี่มันก็ย่านว่ามันบูดไวหั้นนะ ก็เลยมาเฮ็ดตอนเช้าเอา แล้วก็ช่วงจักหน่อยผัดอาบน้ำอาบในบัดไปแจกแล้วนี่เนาะ ตอนนี้ก็เป็นเวลา 5 โมงครึ่งพี่น้องเอ้ยเนาะ ก็เริ่มแจ้งมาแล้วพุ้น มาเฮ็ดอยู่เฮือนป้าใหญ่เนาะ ไอ้ต้าก็ตื่นเสียงเพิ่นไปเอาอุปคุตอยู่น้ำสร้างเนาะ น้ำสร้างรวมพี่น้องเอ้ย แต่เช้าพุ้น แต่ว่าบ่ได้ถ่ายให้พี่ให้น้องเบิ่ง มันลูกชายเบิ่งโทรศัพท์เนาะ เบิ่งการ์ตูนให้เพิ่นเบิ่งอันนั้นนำ อ๋อ ไฟลวกจ้อย ไฟลวกหม้อ ถอยออกนะ มันค้อนนะฮะ โอ้ย ไฟไหม้จังนั้น เออ ควันนะ เช็ดของหม้อเอาพี่น้องเอ้ยเนาะ นี่เด้ อันนี้ก็เป็นปั้นนะ เฮาปั้นเอา เฮาแกะ เฮาหยังไว้ ต้มปูต้มปลาไว้กันแต่เมื่อคืนนี่แหละ แต่ว่าเฮากะว่าสิมาเฮ็ดตอนเช้านี่มันบ่ทันเนาะ ก็เลยพากันกะเกียมไว้กันแต่เมื่อคืนนี่ ปูปลา แล้วก็มาตำเอาตอนเช้าเอาเนาะ มาตำปลา แล้วก็มาปั่นผักหอม ผักบัว กระเทียมเนาะ เอา มาพี่น้องเอ้ย มาบุญนำกันมื้อนี้กะ เอา โอ้ เฮ็ดบุญนี่มันยากเด้ บ่ได้ง่ายเด้พี่น้องเอ้ยเนาะ มาอยู่ในขั้นตอนเฮ็ดนี่กะ อ้าว เลิกเดินเที่ยงคืน นี่ อันนี้ก็สิเป็นน้ำมัน อันเฮาน้ำเฮาต้มไว้เรียบร้อยแล้ว อันนี้ปรุงไว้เรียบร้อยแล้ว แต่ว่ารอขั่วน้ำหนาก่อนเนาะ เอา ได้กัน ได้บุญนำกันเนาะ บุญ พี่น้องเอ้ย เอายังบ่ได้ใส่หยังบ่ นี่บ่เบิ่ง ใส่แป้งนัว น้ำตรงน้ำตาลมาใส่ ปลาลงแบบอะไรวะ ป้าใส่ลงเลยเด้ ลงเบิดเลยวะ อันไหนวะ ทางพี่ก็ได้ หม้อนั่นแหละวะ พากันปอกบัวปอกกระเทียมตื่มอีก ว่าบ่พอเนาะ สบายดีเด้อเนาะ สบายดีตอนเช้า แต่เดิกแต่เดินพี่น้องเอ้ย ไปพ้อกันกันเนาะ ย่านว่ามันบ่พอ พริกเฮาก็สิบ่เฮ็ดเผ็ดปานใดเนาะ ย่านว่าเด็กน้อยเด็กแนกกิน มันก็จะได้กินง่ายนะ เอาอะเนาะ แล้วก็เพิ่นปอกบัวกระเทียมตื่ม มันบ่พอเนาะ มีจักคนนี่แม่ครัวเฮานะ เมื่อคืนนี่ขาดไปคนหนึ่งเมื่อคืนนี่ หนึ่ง สอง มีแต่แม่ลูกอ่อนพี่น้องเอ้ยเนาะ ป้าลูกป้าเต้า เจ็ดคน หนึ่ง สอง สาม สี่ ห้า หก เจ็ดคนเนาะ เต้ยมึงบ่ย่านมาเต้ย พี่เลยสิย่านเฮา เฮาเราบอกว่าสิทาง พากันอยู่นอกผู้ใดเฮือนกับเพื่อสิมาคบกันก็อยู่นอกอยู่นาผู้ใดเนาะ อยู่ทุ่งไร่ทุ่งนา เออ แล้วเมือคนเดียวแล้วเราก็บ่ได้มาเลยนั่นกะ เพราะว่ามัน ทหารยัง เออ เพิ่นยามเด้เนาะ ทหารเพิ่นยามเด้ เอา เอาก็เฮ็ดตื่นมาเฮ็ดก็แต่เลิกผู้ใดยังบ่แล้วบ่ทั่วอยู่พี่น้องเอ้ย ก็เลยสิมาถ่ายให้เบิ่งก่อนเนาะ พี่ อันนี้สิเป็นทั้งผักหญ้าขาหุ่นเฮาไว้เฮ็ดเยื่อข้าวปุ้น ก็ซอยแล้วเรียบร้อยแล้วพี่น้องเอ้ย โดยเนาะ ผักกะสี่เข่ง สี่ตะกร้า บักใหญ่พี่น้องเอ้ย ผู้เยื่อมันเนาะ มีปีแหน่ กะหล่ำแหน่ แล้วก็ผักรวมเนาะ สิประมาณนี้ เฮ็ดแล้วเรียบร้อยแล้วอันนี้เนาะ แล้วแล้วพี่น้องเอ้ย ยังเหลือแต่น้ำมัน เฮาขั่วเฮ็ดน้ำมัน แล้วก็รอถ่าทางข้าวปุ้นเนาะ ว่าสิได้ชิมเบิ่ง ก็ยังบ่ได้ชิมซ้ำ ข้าวปุ้นเพิ่นยังบ่ได้เอามา บ่าวจันเพิ่นสิไปเอาเองพี่น้องเอ้ย เพราะว่าเพิ่นบ่ได้ส่งเนาะ แต่เก่าก็ส่งอยู่ แต่ว่ามันเพิ่นหลายทางไป ก็เลยให้ไปเอาเองเนาะ ไกลเติบอยู่ดอก ก็รอถ่าเพิ่นไปช่วงจักหน่อยนี่แหละ สวยๆ จักหน่อย แล้วก็ให้บ่าวจันเพิ่นไปเอาเนาะ ไปเอาข้าวปุ้น แล้วก็มาลองชิมเบิ่งน้ำที่เฮาเฮ็ดว่าสิเป็นจั่งใด อยู่ในเฮือนนายเติร์ดอะโดย ตื่นแต่เช้าลูกเต้าก็ได้ สบายดีป้าลุงแหน่ สบายดีลูก สบายดีลูก คิงแหมคิงฮ้อนลูกก็คืนนี่กะเนาะ หลังจากเฮ็ดน้ำข้าวปุ้นแล้วเที่ยงคืนก็ไปเอายาให้เพิ่นกินอีก อย่าจูดได้ลูก มันคอนนะลูกเด้อ เอานึ่งข้าวนึ่งน้ำแล้วเรียบร้อยพี่น้องเอ้ยเนาะ ไป เยื่อผักก็แล้วเด้อเนาะ ยังดีมันได้ มันเข้าไป มันบ่ได้ย่านใด ได้แต่คนเนาะ กระเด็นเข้าตาแล้วบัดนี้ ยังเป็นตาย่านเสียงนะ ยังเป็นตาย่านกว่าอันพริกกระเด็นเข้าตาอีกวะ ไปช่วยพี่นะ หน้าตาก็ทันได้ช่วยได้นี่ อันเฮ็ดแล้วจั่งมื้อหาอาบน้ำในเฮ้ย ที่อาบหรือบ่ ปานนั้นยังอยากเฮ็ดตอนเช้าติ แม่งเชื่อเพิ่นว่าพากันเฮ็ดตอนเช้า เอามันบ่ทันได้บัดนี้ ไปนั่นแหละ ไปประชุมกันเท่าไรยกเลย เพื่อสิได้ตกลง โอ้ย ประชุมกันเท่าไรยกเท่าไรเล่าอะไรติ เป็นว่าเป็น ใส่นัวบ่ ใส่ห่อเดียว เออ เฮ็ดแต่เช้าน่ะบ่ทันบัดนี้เนาะ เพื่อเฮาปอกกระทงกระเทียม เมื่อคืนนี่ก็พากันเฮ็ดจนเที่ยงคืน ใส่น้ำนี่อีกห่อหนึ่งอันนี้ เนาะ นอนก็บ่หลับหรอกพี่น้องเอ้ย เมื่อนอนก็ เพื่อใส่ข้าวปุ้น พลิกไปพลิกมาอยู่ อีกจักหน่อยพอดีตี 2 เพิ่นก็ปลุกไปเอาอันว่าอุปคุตเนาะ อยู่ทางน้ำสร้างอันรวมเฮาพู้นแหละ น้ำสร้างอันลุ่มพู้นแหละพี่น้องเอ้ย ทางหน้าพู้นเนาะ เป็นน้ำสร้างใหญ่ ใส่หลายแซ่บหลาย ใส่หลายแซ่บหลาย แต่เนาะ ใส่หลายได้ เอ้ย มันสิเป็นว่า ฮะ คนเด้อปะ คน เออ ยันว่ามันนั่น ใช่เด้อ เอาไปเช็ดแบ่งเฮ็ดสองหม้อเอาเนาะ ถุงโลน่ะ นี่สิมาขั่วปลา ใส่สาม ขั่วกะทิ ก้อนพอเลย ใส่แล้วบ่ ใส่ นี่ใส่แต่คืนนี่ ต้มแต่น้ำต้มหัวนี่เป็นไง ใส่ตัวขั่วนี่ เออ ใส่ขั่ว เอาใส่เบิดถุงเลยพี่น้องเอ้ย นัว แซ่บๆ แหละ แซ่บอยู่ดอกเนาะ อันนั้นมันเป็นน้ำต้ม เฮาต้องเฮ็ดอันน้ำมันนัวๆ ไว้ก่อน เพื่อว่าเฮาใส่เส้นใส่หยังเด้ ใส่ผักใส่เยื่อ มันจะได้กลมกล่อมแน่ เออ ผู้ใดแน่นอนของเนี้ยหมกพริกไทยมาเนาะ พริกไทยใส่ เออ เอามาจุกน่ะ ตั้งไว้ใกล้นำกันนี่ เอาหมกพริกเฮาคือบ่ขั่วใส่กะแต่กี้พุ้น ขั่วตอนแรกบ่ อืม บ่แดงแน่เนาะเฮ้ยเนาะ ว่าให้มันแดง มันขึ้นหน้า มันบ่พริกบ่แซ่บ มันสิขึ้นหน้า บ่ขั่วกะแต่เฮาขั่วน้ำมันพุ้นวะ เออ เอา จังเดียว เป็นจังใดก็ถ้าเบิ่ง เจ็ดแม่ครัว บัดนี้ยังเหลือหกแม่ครัววะ น้ำกะทิสีขาว เออ เพื่อแล้วยันบ่เหลืออยู่ แม่ครัวกะลดหน่อยถอยลงซ้ำ กะทิสามตัวนี้ แล้วถ้าแม่เตยมาให้มันซื้อนั่นมาเฮือนน่ะ มาทีมว่านี่เฮ้ย เอา โอ้ แต่มันสิมาตอนไหนเนาะ โทรจังหน่อยก็โทรหามันแล้ว ให้มันนอนเลยเด้อติ สิปล่อยมันอยู่ชักโลกเดียว ไหนกะติ ไหนก็โทรหา เอาพริกใส่ ชื่ออะไร เอาอันนั้นแล้ว แล้วเราก็มาขั่วน้ำหลังเลย โหยเนาะ แค่นี้นะ เพราะว่ามันขาวเกินไป ขนาดขั่วบ่ได้กะติ ขาวแล้วของเนี้ยมันมีปลาหลายเด้เนาะ ปลาหลายกับ มีปลาหลายกับเครื่องมันหลาย แล้วมันอยากอัน แต่นี่ก็ เฮาบัดบ่ใส่เผ็ดหั้นนะ ใส่เบิดเนาะ เต็มหม้อพอดีเลย เฮาบ่ได้ใส่เผ็ดหลาย มันบ่อยากออกขาวๆ เนี่ย มันบ่มีน้ำหนาหลายเด้ มีบ่เฮือนนั่นน่ะ แม่หมอนั่นมันมีอยู่ หมอเตยว่าหายใจว่าฮู้ว่ามีแท้หรือบ่ ถามรถเสี่ยวเจ้าน่ะจะมีเฟซน่ะมีบ่อันนี้น่ะ โอ้ โทรแต่เช้าเลยเราสิให้ โอ้ย เราให้เปิดห้างก่อนเจ้า ไปสั่นขั่วอีกจักหน่อยพี่น้องเอ้ยเนาะ ขั่วให้มันนั่นก่อน ให้มันหอม ให้มันกลมกล่อมก่อน เคี่ยวลงก่อนเนาะ เพราะว่าน้ำมันนั่นเฮาก็แล้วเลยเด้ น้ำมันน่ะเนาะ เอ้า น้องจุกก็ยังบ่ตื่นติ อยู่นำพ่อบ่ พ่อเพิ่นมาเด้เมื่อคืนนี่เนาะ อยู่นำพ่อ เออ ไปก็ปล่อยไว้นำพ่อ อันนั้นแฮงหนักตัวนั้น บ่ได้ปะลูกเลย อยู่นำเอื้อย เออ อันไหนมาบุญนำกันวะ ได้บุญหลายเลยนี่ บุญใหญ่แล้วมื้อนี้วะ ไปคนเด้อเฮ้ย เยอะเด้อ มันติดหม้อเด้อ ติดก้นมันนะ หอมแล้ว หอมก็แต่เอาลงหม้อ หอมค่อยๆ เคี่ยวๆ ลงก่อน อ่ะ อันนี้ใส่เครื่องปรุงบ่ บ่ได้ใส่บ่ ใส่เด้ ใส่เด้ ป้าใส่ไปนัวได้กินนี่ โอ้ หากะลง นี่ก็ได้ น้ำหน้าน้ำตามันยังบ่ออกติ น้ำตาบ่ออกเลย มีแต่น้ำหน้าเฮาแล้วนี่ออก จะได้กับน้ำมันเฮาเนี่ย ไปสั่นดอจังหน่อยพี่น้องเอ้ยเนาะ กำลังคั่ว กำลังอันนี้อยู่ เออ ไปซื้อเอง สิไปซื้อเองเนี่ย สิไปซื้อเองเลย ไปเอาน้ำตาลครับ เบิดอะบ่น้ำตาลพอติ อึ๊บ อ่ะ มาดิ ปรุงแล้วพี่น้องเอ้ย คั่วแล้วเลย จนสวย ตะเวนจนขึ้นบัดนี้ ปุ๊บ อ่ะ ตะ ปุ๊บนะ เวนจนขึ้นแดงหุ้นเลย ยังบ่แล้วอยู่ โอ้ คั่วแล้วกะ มันบ่อยากอันแดงปานใด เพราะว่าเฮาบ่ได้เฮ็ดเผ็ดเนาะ เฮาบ่ได้มีน้ำหน้าว่าไง เฮาบ่เน้นเผ็ดเด้ บ่เน้นสีปานใด บ่เน้นใส่สีปานใด เออ บ่เน้นเผ็ดใด นี่ก็ยังว่าอยากนั่นแหละ เอาใจเล็กน้อยได้มื้อนี้นะ กับน้ำยากะทิมันให้ขุ่นๆ เลยนะ กะทิดิ กะทิจักกล่องในหม้อนี้ สามบ่ มันนักน้ำปลาเลยนะ เออ สามกระตุกนะ สามกระตุกไง ตุกลิตร เบิ่งแล้ว สาม น้ำมาติ กะปุ้น 200 โลพี่น้องเอ้ย ปลาก็ 50 โล อ๋อ เพิ่นว่า 50 แล้วติ เออ ก็เฮ็ดสองหม้อเนาะ บ่ด้นบ่จังได๋เนาะ บ่ด้นดอก บ่ด้นดอก พอดี พอดี หามเพื่อเตะ อันว่าด้วนพื้นนี่ก็ครอบ หามบ่ได้แล้วบัดนี้นะ หามขึ้นบ่ได้ เพราะว่าเฮาใส่ เอาหม้อนี่ เออ มาตักอีกเด้ หามบ่ได้แล้ว โอ้ย ย่อยไปเลย เออ ย่อยไปเลยจ้ะ เอาสู่ เออ เนี่ย ไหนวะ นักรบต้องมีบาดแผล มีบาดแผลบ่ได้นะ มันเต้นกระเด็นกิน เอา ปอกแปกปอกแปกอยู่ เป็นแผล ดำดำ เออ จนฮอด 6 โมงครึ่งแล้วเนาะ หอมหอม อันแม่ 6 โมงครึ่งพี่น้องเอ้ย ตอนนี้ก็ หอมเลยพูด ตะ แม่นบ่ พวกแม่กินเพิ่นน่ะ แม่ครัวเพิ่นเว้าเองได้นี่นะ เออ หม่องนี้ โยเนาะ มันก็หอมกระดูกกระกัวคือหมู่เฮ็ดเลยเด้อเนาะ จังหน่อยมันสวยแล้วมันลมมันยังหอม เออ พอดี พอดี เผื่อเฮาเฮ็ดแล้ว แล้วก็ตักผักมันจังบ่หมากบ่หยัง อ้าว บาดนี้ ติ ซิมติ หอมไม่ห้อย คือแล้ว คือแล้ววะ คือก็ยอมเลย เออ เฮ็ดบ่เป็น แดงต้องอยู่เหลืองห้อยอยู่วะ ยังขาดแต่ข้าวปุ้นเท่านั้นแล้วบัดนี้เนาะ สองมื้อสองคืนติ ว่าสิซิมกะ แม่ครัวสิซิมเบิ่งก่อนกะ พูดกำลังก้นคั่ว กำลัง เออ ยังบ่ได้ อ๋อ เหลือง จักหน่อยบ่อาจารย์เพิ่นไปเอาพี่น้อง หมูเห็ดแดง เนาะ ข้าวปุ้น เห็ดเหลือง เห็ดได้เท่าเลย เฮ็ดเป็นติ เออ คักได้นี่น่ะ เฮาบ่ได้เฮ็ดเผ็ดบ่ เออ มันก็เหลืองแบบนี้แล้ว ถ้ามันแดงๆ นะ มันเป็นเผ็ดอันนั้นเนาะ เอาต่างหาก เออ บ่อ้วน สีตัวนั้น เออ สีหน้ามันตัวนั้นน่ะ สีหน้า อันนี้แบบว่า คักแล้ว คักแล้ว อันนี้แบบว่า แซ่บๆ ปัดแก้มสีส้ม เออ ปัดแก้มสีส้ม สีส้ม งามกล้องติ เออ บ่ต้องสีแดงนี่ แดงได้มัน เออ คนเฒ่าได้ เดี๋ยวไปคั่วอันแดงให้ก็ได้ค่ะ เอาไป คั่วแดงให้เพิ่นอีก ให้เฮ้ย เหี่ยงให้เราเนี่ย ไอ้ว่ามันบ่แดง อ่ะ ไอ้บ่แดง แดงเลยน่ะ เอามาเลยแม่ ตัวนี้ได้ เอามาชิมเบิ่งเลยแม่ ถ้วยบ่วงน่ะ มาชิมน้ำมันก่อน ชิมน้ำมันสิว เออ อันน้ำเฮาก็ต้มพดเรียบร้อยเลย อันนี้เฮาก็คั่วจนเป็นชั่วโมงเลยเนาะ ใช่ไหม บ่ใส่นะ ใช่ไหม คั่วแล้วก็ไปลอย เออ มันเผ็ดอะไร เอาซีกินอีกเผ็ดไปที่เนี่ย เออ เกลือเล็กน้อยอีก ไปมาเบิ่งลูกเบิ่งเต้านำนี่ เอาน้ำใส่ไหมเฮ้ย เออ เอาน้ำล้างเอา เอาน้ำมานี่นะ เอา เฮาบ่ได้คั่วซะนี่ เออ ว่านี่นะ นี่แหละ เออ ยังสิคั่วอยู่ติ ยายจะ ที่สุด เอ้ย ลูก แดงอ่องต้องบัดนี้พี่น้อง กำลังสิตัก เอ้ย คนก่อนได้เนาะว่า เฮาต้องคนก่อนได้มันจังนะ มา มาพี่น้องเอ้ย มาลงทานข้าวปุ้นนำกัน บักใหญ่ แล้วไปแล้วหม้อ เอาบ่วงมาซิมไหม หม้อได้นี่นะ มาซิมเบิ่ง เอามา ทดสอบแม่ครัวเฮาก่อน แซ่บข้อยก็ยอมแล้ว เออ เก่าเพิ่นมีแต่สามแม่ครัวติ อันนี้เก่าบัดสามแม่ครัว บัดนี้โดดเจ็ดแม่ครัว ขาดไปแม่ครัวหนึ่งพี่น้องเอ้ยเนาะ เมื่อคืนนี้ ยังบ่ทันตื่น ยังบ่ตื่นบ่หรือนี่ใด จัดดิ ใช้คนหน่อย คนได้ไหม ให้เราคน ให้เราซิมมันก่อน ในคำว่าบ่พอหยัง เฮาจั่งใส่ตื่มอีกบัดนี้เนาะ เออ อ๋อ น้ำก็เข้มข้นแฮง ไปอีหลี ว่าหม้อแดงก็เว้าแล้ว เนาะ ต้องอยู่ใช้ซิมซิม อันนี้ยังฮ้อนได้นี่ ขาดหยังก็เว้าโลด เอาแบบแซ่บโลด จางเอามา เกลือ เออ รสดีรสหยังก็มา รสดีรสฮ้างก็เอามาใส่ มันแซ่บ รสดีรสเผ็ดหยังก็ลงมา อันนี้ก็ ใช่ปะ น้ำถุงยางนี่ดิ นี่ นี่ อีกตัวหนึ่ง น้ำถุงยางตัวนั้นไหน เออ โอ้ ข้างน้ำมันบ่บัดนี้ หม้อบักใหญ่ เออ ข้างน้ำมันได้อีก เอาน้ำมันมาต่อพี่เด้อ อ่าน ลูกผัวโทรนำไปจ้างนะ อันนั้น ลูกให้จ้ะ เออ มันได้น้ำแองนั่นแหละ ยังไงล่ะ เป็นยัง แม่ง จักสะอาดบ่สะอาด กำลังหากัน เขาอันหายอันนั้นอยู่เช้านี่ แม่นเอาแล้วบ่กระทังสีเขียว ไม่ใช่เอาแล้ว เออ เออ เป้งบ่ได้แล้ว บ่ได้เปิดไหลบ่ แม่น พี่น่ะมาเปิดเอาทางนี้น่ะ เอาไปเลย เอาจักใส่น้ำก้อนน่ะจักสองซอกได้ เอามาใส่น้ำเย็นๆเลย หอมบ่ เอาด้วย มาอีกวัน เอาเท่าไหร่ บุฟเฟ่ต์บัดนี้ เอามาได้ไหมป้า น้ำมันน่ะ เอ้ย เอามาโลด มาขั่วต่ออีกนี่ ยังอีกหม้อหนึ่งพี่น้องเอ้ยเนาะ ผู้เครื่องมันก็เอาลงก่อน เอามาโลด เอาเลย เอามันจนแบบว่าถามหาซ่างกูได้ เออ ให้เขาถามหาว่าแม่ครัวใดติ โอ้ กูบอกอยู่ว่ารถเพ รถเพ บอกว่ารถดี เฮ้ย ปึ๊บ เอาขั่วต่ออีกพี่น้องเอ้ย อีกหม้อหนึ่ง เออ รสดีรสฮ้างมีเบิด เราถามหาซ่างกูนะ โดย โดย เฮ้ย บ่ที่บ่น่ะ ไปจ้างช่างมันบ่มี มุกเบิด เอา เออ ซิมก็บ่มีฮอดตอนมันได บ่มีฮอดเส้นมันได มีแต่น้ำ เส้นยังบ่มา เออ ถ้ามันแล้วเรียบร้อยก็ได้ เป็นนี่ได้เฮ้ย บ่ จักหน่อยก่อนจังซี่ใหม่ ให้มันนอนก่อนติ ให้รสดีมันนั่น รสเพมันเปื่อยก่อน พี่น้องเอ้ย มึงแน่ หม้อบักใหญ่ ยังอีกหม้อหนึ่งบัดนี้เนาะ แล้วไปได้หม้อหนึ่ง กระจางใส่แต่บ่อ้วนนะ เอาใส่ขนอเลยดิ ใส่ขนอสิเค็มบ่ แดงอ่องต้องหอมห้อยๆ หอมไปฮอดเท่าไหร่หลังคาเฮือน หอมไปฮอดนั่น เออ หอมไปฮอด แม่เพิ่นก็หอมได้ เบิดบ้านโคก แม่เพิ่นเบิ่งสภาพนี่นะ เออ หอมได้ แม่เพิ่นอันให้เฮ็ดข้าวปุ้นนี่จักว่าหอมนำอยู่จักเนาะ หอมแล้ว เออ เบิ่งสีสันก็หอมแล้วนะเนาะแม่เอ้ย ได้แซ่บซั่นติ เอ้ย มาอันนั้นน่ะ เอาอย่างนั้นน่ะ มา ปิดไว้แม่ ซิมมึงนะพ่อ มา มา ซิมมันเย็นก่อน ให้มันอันเปื่อยก่อน โอ้ย เอาต้องใส่ซิม ซิมมันซิม บ่ รสเพหาใส่ อย่ามันเป็นโรคตับ จะได้มันบูด เอ้ย มันฮ้อนก่อนป่ะ เออ ให้น้ำมันฮ้อน เอาอีก ใส่ เนี่ย สอดอีกเนี่ยใหม่นะ ก็เริ่มยกอีกเลย ก่อนกันสอดกล้วยได้ใส่ บ่ อันนั้นได้ป่ะ สอดไปบ่ มันเนื้อกันได้ เอาน้ำตูเนี่ยใส่ป่ะอันนั้นกล้วย ใส่ ใส่อีกกล้วย มันเงี่ยงบ่ เคี่ยงบ่เงี่ยงติ ไม้ก็เบิด ฟืนก็เบิดไปละลายเลยนี่ มันบ่อันนั้น ปึ๊บ ระวังมันติดหม้อได้ไป เอากระต้อง คน อันนี้เทห้ามันยังใส่รถเท้า จ้า จับใส่รถได้ปะ เอามาเทใส่รถ ว้า เฮ้ย ไปบอกมันบ่แดง มันฮ้อน มันนี่ว่า เออ ดินนะ แม่นติ มันบ่แดง ห่อหนึ่งแหละนั่นกะ ปึ๊บ มันน้ำมันห้าง หอมพอน้ำมันห้างพุ้นติ ไม่ได้เอาน้ำมาโถใส่นี่ให้ น่ะปะยังหลายอยู่ ไม่ได้ว่าน้ำมัน แบบนี้แหละแดงพอดีกินกันเลยนะ คือวันนี้ตลาดมันแดงเนาะ มันเครื่องมันสีลายเด้ แดงหนาหลาย ขั่วน้ำหนาต่อหั่นน่ะ ใส่ห่อหนึ่งเลยเนาะ เออ เอาพี่น้องเอ้ย ขั่วตัวนี้ต่ออีกก่อนเนาะ จักหน่อยจัง หม้อที่สองตัวนี้ เดี๋ยวเฮาก็ใส่นี่เลย เพราะว่าหม้อมันใหญ่บ่เท่ากันเด้ อันนี้เป็นหม้อใหญ่ตัวนี้เนาะ หม้อที่สองนี่บ่ค่อยใหญ่ปานใด แต่ว่าเฮาต้องเฮ็ดสองหม้อไว้ เผื่อมันเหลือมันหยังหั้นเด้เนาะ ไปซั่นมาเอาบุญนำกันเด้อ เฮ็ดโรงทานข้าวปุ้นพี่น้องเอ้ยเนาะ มีทางแม่ฮักเพิ่นให้เฮ็ดข้าวปุ้น เฮ็ดโรงทานเนาะ มา ได้บุญนำกัน อ่ะ อยู่ดีมีแฮงเนาะ ร่ำรวยเด้อ ได้บุญหลายๆ เริ่มอยากเฮ็ดเผ็ดติ ไป ซั่นเดี๋ยวแม่เต้ยจบคลิปก่อน เอ้ย หวานแซ่บหวานนัวแล้วบ่ เอ้า ก็ให้มันสีนั่นแหละเนาะ แดงอ่องต้องเนาะ ไป หากระสำเร็จไปหม้อหนึ่ง อีกหม้อหนึ่ง อีกหม้อนี่ พี่น้องเอ้ย ไปหาอาบน้ำอาบในแล้วบัดนี้ อ๋อ กระดูกกุ๊กกัวพากันเฮ็ดกระแตเช้าๆ แต่เลิกเนาะ เอาลงนี่ได้เฮ้ย เท่าไหร่ 2 มื้อ บัดนี้ก็ เอาลงไป หนึ่งสองมื้อแล้วก็แต่งวานนี่ ได้ไปแห่บังฟืนบังไฟแล้วจักหน่อยเนาะเฮ้ย มา ผุนน้ำหน้าน้ำตากัน เชื่อบัดขวางพริก เออ มันไปกุ้งคุยกับมันก่อน เอา คนคนคน ลูกกุ๊กกัว ไผว่าบ่แดง ใส่ปากบ่ได้ใส่บ่ ตัวนั้นแล้วจึงใส่บ่ ไปซะพี่น้องเอ้ย เดี๋ยวแม่น้องเต้ยจบคลิปก่อนเด้อเนาะ จังใดก็เบิ่งถ่าชมนำกัน บรรยากาศอยู่ทางวัดทางวาเฮาเนาะ ตอนนี้ก็อยู่ในขั้นตอนกำลังเฮ็ดเนาะ กำลังเฮ็ดน้ำ กำลังเฮ็ดอันนี้อยู่ แต่ว่าตอนยังบ่มา มีแต่เตรียมเครื่องไว้ถ่าเนาะ ก็รอถ่าเบิ่งบัดบรรยากาศอยู่ทางวัดทางวางานบุญงานศีลของเฮาว่าสิเป็นจั่งใดกันเนาะ แล้วคลิปนี้ก็สิจบคลิปไว้เพียงส่ำนี้ก่อน แล้วพ้อกันอีกคลิปหน้า ปะลุงเอ้ยเนาะ โดยสบายดีเด้อ เบิดสุผู้สุคน อีกหม้อสุดท้ายบัดนี้ เด็ดขึ้นเลยพุ้น